పెట్టడం జరుగుతుంది. ఆల్దో దీస్ ఆర్ పటా ల్యాండ్స్, ఇవి పటా ల్యాండ్సే కావచ్చు. పటా ల్యాండ్స్ వ్యవసాయం అయితే చేసుకోవచ్చు బఫర్ ల్యాండ్లో, కానీ కన్స్ట్రక్షన్స్ కట్టుకోవడానికి వీలు లేదు, లేఅవుట్స్ డెవలప్మెంటో ఫిల్లింగో చేయడానికి అసలే వీలు లేదు. సో అక్కడ ఎంఎఫ్ఎల్ పిల్లర్స్ కూడా, అంటే చెరువులు ఎట్లా ఎఫ్టిఎల్ అంటామో ఇక్కడ నదికి వచ్చే వరకు ఎంఎఫ్ఎల్ అంటాం, మ్యాక్సిమం ఫ్లడ్ లెవెల్ అంటాం. మనకు మొన్న వచ్చినదే మ్యాక్సిమం ఫ్లడ్ లెవెల్ హిస్టరీలో. సో ఈ లెవెల్స్ ఇప్పుడు మనకు తెలిసినాయి కాబట్టి ఈ సర్వే కూడా మనకు దాంట్లో చాలా వరకు హెల్ప్ చేసింది. కాబట్టి దాన్ని బట్టి మనం ఎంఎఫ్ఎల్ పిల్లర్స్ కూడా పాతే అక్కడ కొత్త కన్స్ట్రక్షన్స్ ఎవరన్నా కొత్తగా కొనడానికి వచ్చినా కూడా వాళ్ళకి కనిపిస్తుంది, కొత్త కన్స్ట్రక్షన్స్కి వెళ్ళినా కూడా కనిపిస్తుంది, పక్క ఇంటి వాళ్ళు కూడా అలర్ట్ చేస్తారు. అట్లానే రిజిస్ట్రేషన్ డిపార్ట్మెంట్ కూడా ఈ సర్వే నెంబర్స్ అన్నీ కూడా పంపిస్తున్నాము. రేపు దానికి స్పెషల్ మీటింగ్ కూడా ఎల్లుండి పెట్టడం జరిగింది. సో దాంట్లో ఆ సర్వే నెంబర్స్తో పాటు వాళ్ళు కమ్యూనికేట్ చేసి ఇక్కడ ఎలాంటి లావాదేవీలు స్క్వేర్ యార్డ్స్లో జరగకూడదు అనేవి క్లియర్ ఇన్స్ట్రక్షన్స్ ఇస్తూ ఉన్నారు. సో రిజిస్ట్రేషన్ డిపార్ట్మెంట్ నుంచి మళ్ళీ అటు సైడ్ పెద్ద తాండా సైడ్ ఇంకా అగ్రికల్చర్ ల్యాండ్గా కూడా ఉన్నాయి చాలా, అవి కూడా రేపు కన్వర్ట్ అయ్యే ఆస్కారం ఉంటుంది. సో రెవెన్యూ డిపార్ట్మెంట్ కూడా నాలా కన్వర్షన్ అనేది అసలు ఈ సర్వే నెంబర్స్లో ఇవ్వకూడదని, అట్లానే పంచాయత్ రాజ్ మున్సిపల్ అడ్మినిస్ట్రేషన్ సూడా వీళ్ళకి కూడా పర్మిషన్స్ కావచ్చు, ఎల్ఆర్ఎస్ కూడా చాలామంది పెట్టుకున్న వాళ్ళు ఉన్నారు అందులో. సో ఎల్ఆర్ఎస్ కావచ్చు, కొత్త లేఅవుట్ పర్మిషన్స్ కావచ్చు, బిల్డింగ్ పర్మిషన్స్ కావచ్చు, బిల్డింగ్ నంబర్స్ కావచ్చు. బిల్డింగ్ పర్మిషన్స్ వీళ్ళెవరికి లేదు, కానీ అసెస్మెంట్ హౌస్ నెంబర్స్ కూడా ఇవ్వడం జరిగింది. కొన్ని మోతినగర్లో చూస్తే ఆ ఏర్ ఆనుకొని బీటీ రోడ్ కూడా చేశారు డెవలపర్స్. సో అవి కూడా ఇప్పుడు తీపించడం జరుగుతుంది, ఎందుకంటే ఆ బీటీ రోడ్ అవతల ఏరే ఉంది, మళ్ళీ అక్కడ కూడా రేపు ఇల్లు కట్టే పరిస్థితి ఉంది. సో అలాంటిది కూడా ముందస్తు చర్యలు కూడా తీసుకొని అమాయక ప్రజలు ఎవరు కూడా వాళ్ళ లైఫ్ టైం సేవింగ్స్ని తీసుకొచ్చి ఇలాంటి జోన్లో పెట్టి వాళ్ళు మోసపోకుండా ప్రభుత్వం అన్ని చర్యలు, జిల్లా యంత్రాంగం అన్ని చర్యలు తీసుకుంటుంది. సో అది కూడా మీ ముందు తెలియజేస్తూ ఉన్నాను. దీంట్లో ఫర్దర్ డీటెయిల్స్, సర్వే నెంబర్ డీటెయిల్స్, గూగుల్ ఎర్త్ మ్యాప్స్ కూడా రెడీ ఉన్నాయి, అవి కూడా మీతో షేర్ చేయడం జరుగుతుంది డిపిఆర్ గారు.